Welcome to Sylheti চ্যানেল। দেশ এবং প্রবাস তনে এই মুহূর্তে টানটান উত্তেজনার মধ্যে ফাইনাল পর্ব। হাজার হাজার দর্শক মৌলভীবাজার পৌর জনমিলনে। আপনারা দেখেন, একদিকে যদি আমরা দেখি, একদিকে যদি দেখি আমরা, এই হাজার হাজার জনসমুদ্র পরিণত হয়েছে মৌলভীবাজার পৌর জনমিলনে। এই বিশাল স্ক্রিনে যখন আমরা খেলা উপভোগ করব, মৌলভীবাজার পৌরসভার জননন্দিত মেয়র আলহাজ ফজলুর রহমানের বিশেষ সহযোগিতায় ফার্স্ট ইকুইটি ইসলামী ব্যাংকের সৌজন্যে এই বিশাল স্ক্রিনে 16 ফুট বাই 10 ফুটে আজকে খেলা, ফাইনাল খেলা উপভোগ করতে হাজার হাজার দর্শক মৌলভীবাজারের বিভিন্ন জায়গা থেকে এসেছে। আমরা দেখতে পাচ্ছি এখানে অসংখ্য অসংখ্য দর্শক এই দেওয়াল টপকিয়ে দোতলায় উঠেছে এবং অনেকেই গাছের উপরে উঠেছে। আপনারা দেখেন, এই মুহূর্তে হাজার হাজার দর্শক জনসমুদ্রে পরিণত হয়েছে মৌলভীবাজার পৌর জনমিলন। মিন্টু, এ মিন্টু, মিন্টু, আপনারা দেখেন, এই হচ্ছে আর্জেন্টিনার টানটান উত্তেজনা। আর্জেন্টিনার টানটান উত্তেজনায় হাজার হাজার দর্শক নিয়ে মৌলভীবাজার পৌর জনমিলন থেকে এই বিশেষ সুযোগ করে দিয়েছে ফার্স্ট ইকুইটি ইসলামী ব্যাংক মৌলভীবাজার ব্রাঞ্চ। আমরা এই মুহূর্তে আপনারারে দেখাইবার চেষ্টা করতাম। আপনারা দেখইন, ফুটবল প্রেমী, খেলা প্রেমী যারা, তারা কিন্তু এখানে কয় হাজার মানুষ থাকতে পারে, এটা আপনারা বুঝবা। আপনারা দেখইন, একদিকে একজন একজন করি বাইয়া বাইয়া উঠের, ওই দেখইন, আপনারা দেখইন, টানি টানি তুলা অর। এখনো খেলার বাকি আধা ঘন্টা, এখনো আধা ঘন্টা বাকি আছে। এই আধা ঘন্টার আগেই এইভাবে একজন একজন করি উঠতে আছে। আপনারা দেখইন, আপনারা দেখইন, ও দেখইন, ও দেখইন, এই, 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 এই। এই দেখইন আপনারা যে উঠতে আছে মানুষ। এ মিন্টু, এ মিন্টু, এ মিন্টু, এ মিন্টু। প্রায়, প্রায়। দেশের মানুষের ভালোবাসা আর বিশ্বাসের কারণে নগরের সাথে থাকুন। হাজার হাজার আর্জেন্টিনার সমর্থক, হাজার হাজার আর্জেন্টিনার সমর্থক, সবাই শেয়ার দিয়া সাথে থাকবা। সবাই আজকে খেলা দেখাত আইছইন, আর্জেন্টিনার ফাইনাল ম্যাচ। আর্জেন্টিনার ফাইনাল ম্যাচও এই মুহূর্তে মৌলভীবাজার পৌর জনমিলনও হাজার হাজার দর্শক উপস্থিত হইছইন। আমরা এই মুহূর্তে লাইভ তনে বিদায় নিরাম, আবার পরবর্তীতে আবার লাইভ লইয়া আইমু। ততক্ষণ পর্যন্ত আপনারা সাথে থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।